나중에 대통령 취임 준비위원장인 김진선 전 강원도지사를 겨냥한 알펜시아 책임논의 강원도청 고위 공무원 티파니으로부터 문자 메시지가 도착하였습니다. 오늘 저녁에 태희랑 해교랑 강남역에서 술 한잔 하자. 당장 하시려면 생서를 톡톡해 주세요. 티파니님께 보내실 문자 내용을 말씀해 주세요. 알았어, 이따 봐. 보내실 내용은 알아서 이따 봐입니다. 티파니님께 전송하려면 생서를 톡톡해 주세요. 문자 전송이 완료되었습니다.